কিন্তু গ্রন্থ উন্মোচন বুলিয়া আর পাবলিক বুলিয়া, এসাদে মোর মিতে নিংশিং নাওরে যে এসাদে আমি গ্রন্থ উন্মোচন আহান আমার বিশেষ করে আমার বাঙাল ঠারর নাও করতারা। তাতে মি এহানাত খানি শক্তি আহান পেলু যাতে লেরিক এহানাত যত মানু আছি, এহানাত প্রত্যেকর বংশ এপেই আগ না আগতে জড়িত আছি। প্রায় মানু তার এপেই জড়িত আছি। যেমন আজি মহেন্দ্র সিংহ আমার সমাজর পইলা যেমন ঔসাদে নামকরা মানু আগো বিএ পাস করেছে। আজি মহেন্দ্র সিংহরে চিনলাতা কিহানর কা বুলিয়া। মি আজি মোর বনকর মানে মোর জাঙাকও আছে, বেগর। মহিধর সিংহ, তার নাম করেছে, কিন্তু মহেন্দ্র সিংহরে কুমে ফোকাস আনেছে, ঔ মহিধর সিংহরে কুমে না চিনতারা। আর মোর ইচ্ছা এসাদে, যেগর কা বুলিয়া আজি মহেন্দ্র সিংহ, আর তার সময় মহেন্দ্র সিংহ কিতাও করে নুয়ারেছে। ই করিয়া গেছেগা, স্ক্রিপ্ট ই করিয়া বেলিয়া গেছেগা। পিছে পূর্ণদেব সিংহ, তার পুত পূর্ণদেব সিংহ বা মহিদেব সিংহ, তানুর হাত থাকে গিয়া লেরিক মণিপুর, প্রাচীন মণিপুর ইতিহাস বুলিয়া আমার যেহান ইতিহাসমূলক লেখা। মি এক্সাম্পল আহান ধরিতা, তার পুতকরে মহিদেব সিংহ পুতক, বাপ্পাতা, মহিদেব সিংহ পুতকতা, আমি এসাদে আরকো আরকো মানু মানে এহানাত জড়িত আছে। ঔহানলো যেমন মোর মনহানাত নেহানা আছে তা যে এই মানু এতা হাবি, আর বহুত মানু আছে, যেমন এপেই পুপুলু সিংহ যে আছিল, আইহান বরণান দিয়া, নিজর গাড়ি ঘোড়া নেইল, খানি মানে আমার জানা অসুবিধা অইতে পারে, কি জানা আগে দিতেগা, পারে, ফিরিয়া দিতেগা। এসাদে ডর আনলো, তবু কিতাও নেই, যেহান করেছে আর ভগবান হবা করেছে, এহান বুলি আমি, আর মাতি বুল্লে বহুত অর, সভাপতি গিরকে মাতি। আমার বুজন গিরিগিথানি, যেতারে আজি প্রায় 15 বছর কিতা পিছেদে আয়া আমি উনাইলুগা দেখাদেখি অইল এবং এপেই পুলদেছি আমার এথাবা শ্রদ্ধেয় শান্তিদা, অভিজ্ঞ কবিতে আমার কবি গিরক গিরক কাকা, মি মানে সম্বোধন হলাম কাকা, কাকা দেখাতে ডাহাইছি। বারো মোর বন্ধুবর কবি লক্ষ্মীন্দ্র, বারো মোর হারি নগর রীতা নাতিনি আমি নাটক আছিলু, পিছনে যাওয়া পরিচয় আমি করছি। বারো আরাক উদ্যোগী আমার কনাক বেয়কাও, তা বাহিরে থার যদিও আমার জাতহানরে পাহুরে নুয়ারিয়া, এসাদে সেবা করানির কাজে বারে বারে আহে এবং প্রতিষ্ঠা আহান করেছে। মি নিয়াম হারৌ অইলু তোমারে ইয়া ইয়া। এবং দিয়া যদি কথা পিছেদেও টোটোটা নাই, কিসাদে কিহান করানি থাকর বা কিহান মোর পক্ষত্ত করি। আর পুলদেছি গিরিগিথানি, মি এ লেরিক এহান আজিকার নাগই। যদিও লেখক গিরকে মাতানি খানি হাঙ্গই ইয়া বা সময়হান জায়গা হানতে বাট্টি করলো, কিন্তু কথা কতহান আছে বাট্টি করানির নাগই। সুনীলদা, মি দাদা বুলে তা শিল্পী আগো, কিন্তু তা ইকরা ইকরি জগতে এহানাত নংসাং সমাজ এগো। গিরকে জীবনী এহানর সংকলন এহানর কথা আজিত্ত অন্তত বারে বারে আছে। 10 বছর মি ঔ কথাত্ত খৌরাং করিয়া আসতাম যে এ লেরিক এহান নিয়াম মূল্যবান লেরিক আহান। আর এহানর মাধ্যমে বহুত পাহুরে মি গিরকর ইচ্ছা মি পৈলাত্ত করি মি, বা গিরকর প্রচেষ্টা আহানরে মি পৈলাত্ত করি সকাল ধরি কারণ নিজে তো আন পাহুরি সাহায্য করতৌ বুলিয়া প্রতিশ্রুতি দিয়াছিলু। কারণ আমার জীবনী আকেইহান, এতে 50হান জীবনী আছে। জীবনী আকেইহান কোনো তথ্য পুংকরানি, এহান খেলার কথা না। কারণ ইকরা অবস্থাত নেই। মানু মানুরাংত আংকরাং করি করানি। এবং ঔহানাত কতিহান ভুল শুদ্ধ আছে, ঔহানি যাচাই করিয়া, এপেই যেহানি হারপেয়ার ঔ তথ্যহানি তুলিয়া ধরানি। এসাদে পৈলাকার কাম যেতা অর, যে কোনো ইয়েতে, যেসাদে ভাষাতত্ত্ব কালীপ্রসাদ সিংহ গিরকে গাঙে গাঙে গিয়া, আমার মণিপুরী, বিষ্ণুপ্রিয়া মণিপুরী কোনো গাঙ নেই যেপেই গিরক না গেছে। এবং বরনডাহানির এলার যেবাকা তা এলার অর্থ আন মাতানি মহারাজ বিচারা বিচারা গাঙে গাঙে আছে বারমণি শৌ অইয়া। ঔপেই 7-8 বছরর শৌ অই, হান্না বাসিলে গিরকে কুঙ্গ কিন্তু তার লগে লগ করেছে। ঔ ঐতিহাসিক দৃশ্য আমি আছিলু। মিনতি দেবীরাংত যেবাকা তা বরণকাহিনী এলার অর্থ নিকাললো। এসাদে করে সংযোগ এতা অবস্থা। এবং মোরতাও ঔদিনেত্ত সাত অবচেতন মনহান আমার জাতর প্রতি, ভাষার প্রতি প্রেম এহান যায়। ঠিক আছে, সুনীল দাও কিসাদে করে আমার ভাষা, সাহিত্য বা এতা গিরক আয়া ফৌইলগা বারো জীবনীয়া সংকলন করানি যে কল্পনা তা মনহানাত তার জাগিয়া উঠিয়া আজি যে ঔহানরে মূর্তিপাল করলো, মি হার নাপাসু। কিন্তু এহান ডাঙর কাম আহান। এ গ্রন্থ এহান, এ লেরিক এহান অমূল্য গ্রন্থ আহান। এবারে গিরিগিথানি, ব্রজেন্দ্র কুমার সিংহর কবিতা আহানাত তা মাতেছি। মিঙালর ফিজাং পিদেসে দিনহান মুংহানাত আহিল। আমি অকরেছিলাং ঔবাকা আদারহান। অর্থাৎ গিরকর কথা মাতলাং, বা জগৎমোহন সিংহ গিরকর কথা মাতলাং, বা আরো উতারও আগর লেখক সেনা সিংহ গিরকর কথা মাতি, বা গোকুলানন্দ গীতিস্বামীরও আগেকার রামায়ণ কথা ইকরেছিল হাবিহান বাংলাদেশত্ত যে নিকাল্লা, বাবুধন সিংহ রাজবংশী গিরকর কথাও মাতি। গিরক কাশিয়ে যেবাকা আমার সাহিত্য যাত্রা আহান করেছিলা ঔবাকা আদারহান। এবাকাতে মিঙালহান। এহানর লগে সামঞ্জস্য দিয়া মেইরিক মিঙাল। অর্থাৎ এহানর লেরিক এহানর আমারে মিঙাল আহান দিতই। হুদ্দা ঔহান নাগই যে মেইরিকেত্ত পুরি আরাকৌ ডাঙর ডাঙর মিঙালর উৎস ধরন দিতই। ঠিক ঔসাদে এ লেরিক এহানাত্ত পুরি এহান অকরালো। কারণ এপেইত মি দেখলু যেহানি পাকরে পারলু, কতহান, দুহানাহান পাকরলু তা। হাবি তথ্য হয়তো না হমাসে। আচ্ছা, এহান তো অকরালো, এহান সম্পূর্ণহান নাগই। অর্থাৎ এহানর দ্বিতীয় সংস্করণ, তৃতীয় সংস্করণ নিকুলতই। বারো হাবিত্ত নুঙেইহান দায় এতা ওয়েবসাইটর কা বুলিয়া অমূল্য গ্রন্থহান। এ জীবনী এতা, এতাত্তই আমার ওয়েবসাইটে থইলে আমি বারে বারে পরিবর্তন করে পারতাঙাই। তঙাল নুয়া নুয়া তথ্য পেইতাঙাই, মাহে পড়া পারতাঙাই। অর্থাৎ বিভিন্ন সংস্করণ নিকুলতই। উদাহরণ আহান দিক, এপির মাঝে এবাকা যেহানি পাকরলু এহানাত মণিরাজ সিংহ, যেগরে ভূপেন্দ্র কুমার সিংহ বুলিয়া যে ইকরেছি, দৃষ্টিপাতর সম্পাদক গিরক ঔ। ঔগর জীবনী আনি উর করে মি পাকরে বেলো। পাকরিয়া দেখলু, ডাঙর তথ্য আহান নেই আছে। কিহান নেই আছে? বুললে যে, ঔহান কি হারপানি থক। নেতাজি সুভাষচন্দ্র বসু যেবাকা বাংলাদেশে গেলগা, ঔবাকাতে বাংলাদেশ নাগই, আমার পূর্ববঙ্গ। ঔপেই কুমিল্লার মাঝে তার ভাষণ আহান নেতাজি সুভাষচন্দ্র বসু যেতা দিতে। ঔপেই ট্রেনহান খাম করিয়া, অর্থাৎ ঔবাকা ফার্স্ট ক্লাস যাত্রী তা ট্রেনহান 15 মিনিট না আধা ঘন্টা খাম করে পারলা। ট্রেনহান খাম করিয়া তা ভাষণহান দেনাত গেলগা কুমিল্লার। ঔপেই নেতাজি সুভাষচন্দ্র বসুরে ফুল বরণ করানির কা বুলিয়া শৌ আগরে বিসারলা তা। ঔপেই কাদাহানর মাঝে ঠেলিয়া আছে শৌ আগরে ডাকিয়া বুললা, "বাবা, তি ফুল ল, আমার সুভাষচন্দ্র গিরকরে মি বরণ কর।" তাও এহান না বাঁচে গো, নেতাজি সুভাষচন্দ্র বসু। ইয়া ফুলর বরণ করলো। সুভাষ বসুয়ে শৌগরে কতিতে বানা পেইল বুলে, মিটিংহান লমকরে আদৌ অয়া আইতে, উরহানাত বহিয়া কুমিল্লা রেল স্টেশন পেয়া আনেছে। ঔ শৌগ অইলতাই মণিরাজ সিংহ। এসাদে বিভিন্ন তথ্য আছে। মানে আকদিনে এহান লমর কাম না, এহান আরম্ভ অকরালো। এহানাত নানান আরাকৌ সংযোজন অইতই বুলিয়া আমি আশা করি। হান্তে আজি মি তেজপুর যানার কথা ইউনিভার্সিটি, কারণ me dean students welfare হিসাবে আসু হান্তে, কালিত্ত করি ক্লাস আরম্ভ অইতই হান্তে ভাইস চ্যান্সেলর মোরে মাতেছিলা। এটলিস্ট দিন আকখান বা দুদিন আগে ডিন স্টুডেন্টস, ডিএসডব্লিউ ক্যাম্পাসগত মি পেইতৌ বুলিয়া আশা করি বুলিয়া। আনার সময় মাতেছিলা হান্তে। আজি বহুত খালকরলু মি, হবি জিতুয়া না, এ খৌরাঙ্গ বাসাতে দেখি কেন উন্মোচন হয় না, তাই। নানান চেষ্টা করিয়া, মি রেজিস্টার বামে ধ্যান করিল, অনুরোধ করিয়া, অনুরোধ করলু, আগেকার দিনে মোরে ইয়ে করো, মি কালি বিয়ানে 5টাত আহবো, 5টাত মি রওনা দিব। হান্তে আজিকার এ ঐতিহাসিক ক্ষণ এহানাত, মিও আজি গিরিগিথানির লগে তুলিয়া, গিরিগিথানির লগে দিয়া কিছু মাতানির সুযোগ পেয়া, মিও ধন্য অইলু, বারো ধন্য অইলু, এ লেরিক এহানর উন্মোচন অনুষ্ঠানে মি আজি অংশগ্রহণ করি। গিরকরে বিয়ানে যেবাকা ফোন করলু, মনহান নিয়াম বাগেছি। হায়, ইলবরণ দেননি, কিজানি, সাদে সাদে প্রতি, মানে, সাদে করে বাধা বিঘ্ন এতা, অসেহান এবাকা আজি কিহান অর ঠিক অইল জানে? আমি বুলে হবাতে দিলে ভগবানরাং ইয়ে করে দিলাম। মি আজি গিরকরে মাতাউরিতা, বাধা বিঘ্ন এহান আশীর্বাদহান। যেসাদে বরন এহান আশীর্বাদ। বরনহান দিয়া নির্মল পৃথিবীগর মাঝে বারো জীবনর যেসাদে পংলেল আরম্ভ অর, ঠিক উসাদে যীশু খ্রিস্ট যেদিন ক্রুসিফাইড অইল, ঔদিনও বরন দেছিল। আমার শ্রীকৃষ্ণ যেদিন জরম অছিল, ঔদিনও বরন দেছিল। আচ্ছা, বাধা বিঘ্ন এতাতই, বিঘ্ন বা হবা কাম, বাধা বিঘ্নলো তিন দেশি সংগ্রামর ডাকত্ত হে নিকুলের জীবনর পংলেল, নিকুলের মৌলিক ছন্দ আনন্দময়, আনন্দময়। যেগর জীবনে বাধা বিঘ্ন নেই, ঔগর জীবন উহান নিরানন্দ জীবনহান। ঔগর জীবনে সংগ্রাম নেই, সংগ্রাম নেই জীবন উহান নিরানন্দ জীবনহান। উপেই উদাহরণ আহান দেছো। যে খালকরিক ফুটবল খেলা আহান চলেছে। গিরকে, কারণ মোর জীবনহান কনাকতা আজিকে বাধা বিঘ্ন হাজে যে, আমার প্রত্যেকবার মি আমার জিঙানি মনে হয়। হান্তে খালকরিক ফুটবলার হলো আগুয়াছে। গোল পোস্ট গোল দেনাহান লক্ষ্য হয়। উপেই 11 বিপক্ষর প্লেয়ারে যদি বল কারলে রান্নাত নেনার কা বুলিয়া যদি 11 বাকি বিপক্ষে যদি লাগতারা, ঔতার হাজিয়ে দিলে ফের দিয়া আগ্গ গোল করে পারল সার্থক। বারো, বল বল দেয়া যদি বাকি বিপক্ষর মানু তা হাবি ফামে ফামে উবা অয়া থাইতারা, গোলকিপার ঔ যদি বারাদেসে দিয়া উবা অয়া থা, পদ্ধতি দেয়া কোনো বাধা বিঘ্ন নেই। ঔসাদে হাজারগো গোল দিয়াও ঔ জীবন আর কোনো আনন্দ নেই। ঠিক ঔসাদে জীবনর ক্ষেত্রে বল বল লক্ষ্য যদি আগাওতে মাঝে যত বাধা বিঘ্ন আহে, তত হারৌ অয়া তাকে গ্রহণ করে। মি উপেই মাতেছু, ঔদিক দিয়া আমার বিষ্ণুপ্রিয়া মণিপুরী জাতি একটা ভাগ্যবান জাতি। অপরাধত্ব বাধা বিঘ্ন, নাঙহানলো বাধা বিঘ্ন। মানে আমার লক্ষ্যহান ভবনী বিষ্ণুপ্রিয়া মণিপুরী নাঙ এহান পানাত নানা বাধা বিঘ্ন করলা আমার মেইতেই বেইবুনি কিতারে মি অন্তরত্ত ধন্যবাদ জানাই। কারণ তানু বাধা বিঘ্ন দিলা রহে আমি এরে পানার আনন্দ এনা, এবার আনন্দ উৎসব করিয়া। যদি উহান অকলাগত পেলাম, এই হারৌ না পেলাম, আজি আমার কারণ বুলিয়া এসাদে চেতনা বোধ না হয়। এহানর কা তানুরাং আমি কৃতজ্ঞ। বারো মোর ফ্রান্সে যানার সময় যেতা বাধা বিঘ্ন দিলা, ঔতারেও মি যেবাকা যানাহান দে ধরে লইয়া কল করে। ওরা তোমার সাথে সমাজে আমার কি কামে লাগে? এহান কিতা কানা নেই, কাম নেই মানুর কামহান। কারণ সমাজ আরো উন্নতি করতে গেলে, উন্নতি করতে গেলে অর্থনৈতিক দরকার হবো তাই। ওকে, দিন দক্ষিণ যদি কবি যায়, সাহিত্যিক যায় বা আমার বীরেশ কাকা লিখিতা যায়, নির্জনে বইয়া, ফুরকান বস্ত্র আউরি বইয়া, কবিতা ইকরতারা তা না লই গেলি ভাই। এ জাত এহানর পরিচয় পত্রহানর ভরিয়ে বুলা বই করে। অর্থাৎ সাহিত্যহান জাত আহানর পরিচয় পত্র হাবিত্ত ডাঙর সিম্বল আর। আমারতা উহান নেই বা চলছে বুলিয়া গিরকদাসী উহানরে বাংলা করানি বুলিয়া নিজরে নিবেদন করে দিতাম। গোকুলানন্দ চিকিৎসা মিত্র করিয়া আজিও যে তাই করতাম। তানুরাং হয়তো নেই পয়সা পাতি, নেই এখন জেনারেশন এহানে আমি বাগানি তো আমারতা কিসাদে ত্যাগ করেছি, কিসাদে আমার আবাও হয়। এতই চিন্তা নইয়া, আমি জাত এহানরে চিন্তা করিয়া, ধর্মহানরে, ভাষাহানরে চিন্তা করিয়া কিবা ঔ মণিপুরত্ত আহেছি, ঔ নিরক্ষর বুলিয়া আজিকার যে গেল, কিন্তু আর খুব দাম জানি। আমি জেনারেশন এহানে, আরাক জেনারেশন এহানে, আমার যেহান আছে, কোথায় জানা লাগে যে আমার তা আগেকার মানুষ কিহান করিয়া গেছিলা, আমার মানুষ গিরক দৌড়ে গেছিলা, কতিহান ত্যাগ করিয়া গেছিলা, আমার তার ভিতরেও কতিহান হবা হবা, মূল বুদ্ধি পালপা, নাং পালপা মানুষ আছিলা। এহান থুড়েই কানে যে কথা আমি দেখিয়া এরা না তাদের নিয়ম বা সাহিত্য বা কবিতা ইয়ে করলে, গিরকদাসী, তুমি যে ভাষাহান বানাপিয়া ইকরানিও তোমার দায়িত্বহান, ছাপানিও তোমার দায়িত্বহান, বিলানিও তোমার দায়িত্বহান, কবিতা দলিনা বারো হাবিত্ত ডাঙরহান, তাই মতামত পাঠ, ফুল করে, তুমি পেলে তা পাকরে দিয়া, বুঝলে। হবা আছে। এতা হাবি আর বাটন না করিয়া গিরি মানে তুল্লাতে এই করে করে আছে। এহান তাই আমার বর্তমান অবস্থা। যেগর রূপা নেই, পকেটত পয়সা নেই, ঔগো সাহিত্য করে না। কারণ আমার সমাজে পাংলত করে করে হাত সাহিত্যর ব্যাপারে, কিয়া বুললে সাহিত্য আমাদের আমি এবাকা বেনামি করেছি যে আমার পরিচয় পত্র মূল ভূমিকা হবে। এবাকা দাদাই কথা প্রসঙ্গে আমার শান্তি টাইমর উপন্যাস আমার। তো আমি উত্তর দিতে না লাগে, তো আমার ঠিক আছে। এটাই মি বিজ্ঞানর ছাত্র। অনার্স মোর মরাং অঙ্ক আমি যত, যেমন আমি দেখলু যে নিজে অন্য ভাষা আমার ঘরত আপনি চর্চা চলে থাকবে, আপনি করবে, আপনি নিয়ে কাজ করবো। আমার ভাষা আমি এগোই করতারা, কবিতাই করতারা, ওই করতারা, কবিতাই করতারা। কবিতাটা যে অ্যাবস্ট্রাক্ট ওয়ার্ড, অর্থাৎ এন পাঠক সংখ্যা ইমোশন। কবিতাহানর ভাবনা ভূমিতে গেলেগা, ওখানে পাকা গজে, পাকরে পুরা হবো, পাকা থাকা, নুকুলিয়া দেখিতে আদা যে এবাকা নুকুলিয়া জয়া যে এবাকা বিয়া হয়। বিয়ার দ্বারাই, তেজপুরে আছে না, ডিব্রুগড়ে আছে, ওই জায়গায় আছে। নুকুলিয়া বিষয়ে দেখে, পিছু আনতে, নিউ 18 19 বছর ধরে জানতে, সেই বিয়ার পিছু আনতে, কাল্পনিক। যে নিউ বলে বিয়ার পিছু তাই কি করিয়া, কিন্তু যে নিয়ম কাপড় আছে আনতে। আসলে মি মানুষ আমি সুযোগ সুবিধা বিজ্ঞপ্তি আনতে পারি, অফিসে আনতে পারি, আমি বন্ধ করবো, বিজ্ঞপ্তি আনতে পারি। আমি অন্য কথা বলি, উপন্যাস আমি পুরিয়া দাদারা কিন্তু বা লেখান করে নিতে পারি। কিন্তু আমি কাঁচা যায়, আমি না ক্লিয়ার নাই। কারণ আমি তো দাদাও যায়, কারণ বয়স হলে থাকলে যায় না, কারণ তারা খোলাও হয় মোর মানুষ। কিন্তু আমি তাতে যে যে college of applied arts কাম করলো, কিন্তু শিল্প বা সাহিত্যটা আসলে বাউন্ডারি হয়ে গেল। এতে সমাজে আসলে কি এক কথা না। সাহিত্য, কবিতা, গল্প, এলা বা চিত্রশিল্প, আর্ট, এটা গোড়া হয়তো আমার শিল্পী লোকে তাতে চিত্রশিল্পী, কমার্শিয়াল আর্ট অবশ্য। আনতে এমন তো বলিয়ে সাহিত্য জগৎ আনা, হয়তো কিরকে দ্বারা আমি কিনেছে আরো, আয়া ফোন করে, এসে জগতে না ফোন করে। আনতে গিরক দুটা যোগ না হই, চিত্রশিল্পী না হই, বা জীবনীকার না হই, আর একটা আনন্দ ধীরে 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 নেওয়ার পাশে, বা হার পাশে, বা তার গল্পকার। দৌড়া গল্পই করেছে গিয়া। মি গিরকরে অনুরোধ করি গল্প সংকলন হয়। 1 বছরের ভিতরেই আমি এসাদে অনুষ্ঠান আনা প্রকাশ করে পারতাম এখন। অভিত লক্ষ্মীন্দ্র সিংহ গিরকে মূল্যবান কথা মাতল যে জীবনীকার এটার অবদান ইতিহাসে যে কোনো জাত আহানর, যে কোনো জীবনীকারর ভূমিকা তা ইংরেজি জীবনীকারর ইয়া আনল যেমন মাতল। ওহান আমার সাথে, আমার জীবনীকার এতা, জীবনীকার আকই লাইন লাগে। এহান এটা অপরাধ হয় এবং এহান এক্সাম্পল আহান যে আমার পূর্ণ জীবনী কি করা লাগে। এহানর মি ফলপ্রসূ কিসাদে বুললে, নর্থ ইস্টের মাঝে আক্রম নুকুলে ঠিক সড়ক পাওয়া যায়। হ্যাঁ। 12 মিনিট আটটা পথ আমার ঘরে খাই সড়ক পাওয়া যায়। মাটি থল করে, থল করে, থল করে, থল করে। তারপরে মৌন ঋষি গাছ। তার কথা না টটরলো, নিজে প্রথম করলো, ওই কামার মানে বাংলা করে। এসাদে করে প্রতাপগড়ত্ত করিয়া হিমলা, বাংলাদেশ, যেপেই যেপেই আমার মনে লইয়া আহি, ওই সড়ক পাওয়া প্রথম করে। গেল এবছর আমি বাংলাদেশে গেলু, নিয়ে মোর গলি মানে। গেলু, এসব কথা আমার মনে আছে। আজকে